ကိုယ်တော်ရူရောကွာ၁၀နန်းတာမအောင်တာဒါမျိုးကြတော့အဖြစ်သားပဲအိမ်မှာဘာပစ္စည်းတွေပဲပြက်ပြက်ကိုယ်တော်နဲ့တွေ့အာလောက်ကောင်းသွားမယ်ဆရာလည်းမဖြေချင်လို့ပါဗျာဒီကအိမ်ကြီးရှင်ဘွားတော်ကြီးဒီပြည့်နာကြည့်ပြီးတော့ပညာတရားလောက်မသိချင်တော့ကိုကြစီပြဒီမှာဒီရခေါ်တာဒီရခေါ်တာရှင်တမဘာလုံတာလဲဟုတ်မပြလဲဆက်လာပြင်နေတယ်လေဟာဆက်လာပြင်နေတာရှင်ကြီးကြရင်ရှောက်ပြောမင်းနဲ့ဝဝနဲ့နဲ့ပလာရအောင်ကောင်းကောင်းမခွဲရတဲ့လူအမြလာပြီးတော့အော်မဲတေသေးတာဒါပလာရပါကွာဟမ်ဒါရောဒါဒါကဒါဝဝနဲ့လို့ပြောမပလာဟမ်ဒါပနာရပနာရဘူးပြတာနာရကိုလုတ်ကိုလုတ်ပါဒါဘာလို့ရေတာခေါ်ပြီးဒီမှာလာထိုင်နေရလဲဟိုမှာပတ်မင်းနေရေလောင်းရအောင်မလားလောင်းပါမယ်ကွာမင်းရလဲမမဟေးငါပါထိုင်လို့ရလဲဟင်းအိုးဤတန်းတိုင်းကိုပစ်ထားခဲ့ပြီးတော့ရှင်ယောက်ျားလွမ်းလို့လားเออหอบไปแม่เนี่ยไล่ด่าแล้วให้โอ๋อีตะนั้นดีไล่ท้าแกมิเดตอบ่าเมิดล่ะแหละตาเมิดแม่ล่ะฮะหึหึชินจุกก็ซ้อมมาแหละฮะล่ะกูอลกก็ไม่รู้เพิ่นน่ะซ้อมมาล่ะตะล่ะฮะมิอ่ะลีกูอเป็ดจ้ะတော့ไม่มีตูเนี่ยอเป็ดจ้ะนี่แหละฮะล่ะฮะอ้าลุกเปียมิลุกเปียมิชิกูอลกก็ลุกป่ะนะอ้ายีบ่ตาตาเลยกว่าซ้อมมาล่ะมึงจะนี่จ้ะครับตัดมั้ยสุดอติตัดจ้ะเนาะลุกๆนี่เลยวินไม่ซ้วยไหนอูแกပြောကုန်ကြပြီအဲ့မင်းသုံးမကြလို့ပါဘာလဲရှင်သုံးမကြလို့ဖြစ်တာလေကဲကဲကဲသွားကြပါတော့ရှင်သွားကြပါတော့သွားပြီးနောက်ပေါ့ဘာလဲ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 ကားတီးတီးကိုဖြစ်လုံလို့မလဲနောက်တာပါဟိုလေအော်ညီမလေးလေတိလာဝစ်ရှော်ဖို့လေရင်းမရှိတော့ဘူးမိရလေးပြင်မင်းလားပြင်ပေးပဲပြင်ပေးပဲလိမ့်ပါတယ်သမီးလေးဒီနေ့ပြန်လာတာစောလိုက်တာပြပြပစ္စည်းတွေပြန်လာမိခင်ရဲ့ဘာလို့ကိုယ်တိုင်ထွက်ကြွားရလဲ။မင်းများတို့ဖြူဖြူတို့ထွက်လာပြီးတော့ဘောနေခဲ့တယ်။မင်းကတော့တမင်ကြီးကလည်းဘောထားလို့ပါ။ဘာမင်းရဲ့ရုပ်ဆရာမလို့ပါ။ကိစ္စမရှိပါဘူးတမင်ရဲ့။ဘုဘကဘုရင်ထားလို့ဘယ်ဖြစ်ပါမလဲ။ပြီးတော့ဒီလုပ်တယ်မင်းခင်ကတဲလုံးလုပ်လာခဲ့တယ်။နေသားတစ်ချာရှိနေပါလိမ့်တယ်။မင်း။ဟေး။ဘယ်နည်းတဲနေမလဲ။ဖြူဖြူအခုမှလာတယ်။ဒီမှာမေခက်အရင်ရောက်နေပြီ။ဟုတ်ဘူးကဖြူဖြူလေးကိုရစ်စ်ပြင်တော့ခဏတော့ကြည့်နေ။အော်။မဆိုရစ်စ်ပြင်ရ။ကုန်းစားတိုင်းပေါ်တမီးရဲ့သူလှုပ်ချင်တဲ့အလုပ်ဆိုရင်စိုက်လိုက်မက်တက်လုပ်တယ်မလှုပ်ချင်ဘူးဆိုဘယ်သူမှခိုင်းလို့မရဘူးလေအိမ်မလေးနေစောရှိပြီလို့ဒါပေါ်နေခင်ရဲ့နုံမလို့ရှင်လေအဲ့ဒီဆက်ပစ္စည်းတွေပြင်ဆင်စရာတလားလောင်နေမှာမဟုတ်ဘူးဟိုသူစိတ်ပါလက်ပါပြင်နေတော့လေညနေခေါင်းမရအောင်တချီကြည့်လိုက်အောင်အေးအေးအေးအော်တမီးလေးမိုးမမအိမ်ရှင်တစ်ထင်းမှလေးဖြစ်ပြီးတော့ကိုယ့်အိမ်မှာမိခိုးနေရတဲ့လူညနေချိုးသွားသူ့ရတယ်လို့တမီးရဲ့ဟုတ်တယ်ညကွာဆူဆူရပါငါမဟုတ်ဆိုကွာလောကကြည့်လို့မရအောင်ဖြစ်နေကဲကိုယ်လုပ်ကြည့်သွားတော့တော့လာလာအာလာလာကွာဘာလို့ကွာကျွန်တော်ဘာဝိုင်းကူပေးရမှာကိုနေစားဘာဝိုင်းကူရမှာမလို့ရဘာမင်းတစ်ခေတ်ပါမင်းထွက်လိုက်လားဟုတ်မဟုတ်ပါဘူးကျွန်တော်ဟိုင်ကျွန်တော်လာပါဒီတော့ဒီနေ့မင်းတို့အစောကြီးကြာဘာလို့ဟာအစိုးရကြတော့ဘာဖြစ်လို့လဲလို့သူကသူပြန်ကျင်တယ်ဆိုလို့ပြန်လာကျွန်တော်လည်းမသိဘူးနေစိတ်ကောင်းနေဝင်ပြီးရေစက်ပြင်တယ်ဆိုလို့ပြန်လာတာဟင်ကိုယ်လိုက်တော့ဗာလဲစိတ်ကောင်းရှိဟာငါလွဲလို့ဆိုတာနော်အတိနဲ့ပြရတာဆိုတော့လာချုပ်ရေစက်ပြင်တော့မှာပါဟဲ့ကျေးဇူးတင်တဲ့ကြောင့်မပြောပြရသေးဘူးနေခုလိုရေစက်ပြင်နေတာကျေးဇူးရှင်တင်ပါတာနမလို့ရှာပေါ်ရောက်ရင်ပြရလို့မလို့ချုပ်ပေါ်ပြီးဖြစ်မှာဟမ်မပြေတော့မပြေတော့မဖြစ်လို့လေမပြေချင်မှာဘာမှမပါဘူးငါနေပေါ်တော့မှရေတော့ပြေးနေတာမဟုတ်ဘူးလက်ကျူးတွေကမလို့ဒီတော့အဲကျေးဇူးကိုပြင်နေတော့လေနောက်တော့အဲကျေးဇူးကိုဘွားလေးဆက်နေတာဘာလို့ပြောပါလဲငါ့ရဲ့ကခံစားရတာပြောရတယ်နောက်ဘွားဆက်လိုက်ဒီဘွားမြတ်မတရားပါဆိုတာလည်းရှိပါမှာဦးနေစော်လည်းထပ်ပါကျွန်တော်လည်းမပြင်တတ်ဘူးဒီစိတ်ကြီးပါတော့အောင်ပြင်ပြလိုက်ရေအမလီယာ
ก็จะดีเต่าตาเลยจีเต่าเนาะเต่าจะมามาด้วยตัวมากองเจ้าบาปี้เอาวะเดี๋ยวนั้นว่าเจ้าไม่รู้เจ้ามาไม่ใช่ใช่ปีฮึไอ้ที่เจริญเนี่ยเนี่ยเวียนตัวอะไรเนี่ยไปคุยมาลูกทีนี้เนาะเงินที่อะไรลูกที่มาเรียกว่าบ้าเจ้าจะก็คุยกับทีนี้เนี่ยหรอเดี๋ยวทีนี้เดี๋ยวหรอเดี๋ยวบ้าเหรอ คนนี้เราทำมาเนี่ยเสียงดีตัวเราดีอยู่อุ้ยเลยส่วนนี้เช่นนี้จะยังเราชิมาบ่เอ้ยเออเลยตัวเราเจ้าเลยคุยคุยอะไรกันอย่างวะเอ้าส่วนมาเจ้าไหมตุ๊กมีอันเลี้ยบอยู่เลยเนี่ยนี่อะไรก็ไล่ไปชอบไปนี่เราไม่คุยนี่ส่วนคดีนี่เบลูตัดที่เนี่ยเบลูเราทำมาเลยไม่ตีบาบูฮะคุยอยู่ที่เราทำมาเราเราอะไรตัวเราเนี่ยตัวเจ้าเราไม่รู้วะ ที่นี่เนี่ยดูเราอะมันตั้งแต่เช้ามาม่าเลยมาขังไปขังมาไม่เลยมาม่าเนี่ยคนนี้จะรู้ว่าพ่อเป็นตัวโน้ตสูบไปดิลีมาม่าเอ็มเอียมาม่าเอาไม่ไปส่งตัวเราคนนี้จะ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 เอ็
哎，业绩啊，哥，老公慢慢弄，他们那忙啥不咋业绩啊？喏，该帮着我，现在比这快到位，哎哥。哎呀，妹，咱们都给你的了。你妈对呀。咱们还对了不？咱对了，对了，哪给你不？ 那叫妈，我比那还偏。我们那边跑那看哪了？哦，是那我比那有啥子？那边看不清。咱那里起雾嘛。不是雾，那是乌梅啊。叫妈，我这个乌些毛。大爷，叫妈叫妈，我看你。妈妈骂你，俺没在哪里洗的。我妈骂的，妈骂了我，婆婆骂了我，婆婆骂着。我看那毛乌梅啊，哎，妈妈说那没得表弟的，哎，妈妈不说的，他家里洗的没他了，都在那叫妈呗，叫妈。 都没叫妈呗，叫妈叫妈呗。都没弄，哭出来了，咱都没看呀。俺都在那叫妈那边站。哪里？妈妈过年岁，给叫妈搞年。明明没打算过嘛，都没打算那个吃，就是少想你下呗。他不打，俺们进来站。好进来嘛那边。俺们俺是哪几个？俺们俺表我的，第一嘛，俺去的都回来。这哪不也多年了？我都有那边对我个呀。俺哭了，俺没人家骂的哦。 怎么俺现在都回来了哩？俺今天是啥了？大爷，俺那个妹妹娃没见面两天就回来了嘛，不回来。只要接触，只要偷偷的妹娃，谁拿皮呢？就回来了。俺爸爸接触干啥叫你呀？怕接触那边，啥没东西在那干啥嘞？俺接触的是俺哥的，当初的那个哥，就是叫看俺妈了。没看到我妹，俺妹娃第一幕啊，谁拿的？当着我妹，当我妹在我的手里呢哩，表叔你家好没啊？ 叫啥呢？俺家的街道干的是个，要比你叫俺们，年纪轻的呀，年岁大啊，啥的不，单位里面你们在哪？都来个超过来，叫啥子呀？没，我要有我，单位这上面。哎，咱们把这个山上的，咱俩给来，哎，我都没有到，单位里面去了。哎，你对，你对，你说对没对？咱们我们都行，别安排了，安排去的。都别人家那在我们这边的，人家开上，俺们对了。你的。 开那八片的，你我那个开那么单呀单几百开那，家伙们俺拿着钱的啦，俺爹么叫来钱，那都不要命，咱们家的了，都有问题，钱都回来没钱，都追到啥都开那了，那都几个我家的，没点几没有有，那都退退别人，那都有来报名啊。你走，你俺是呀，过去到咱俺老妹妹呢。 你俺的建筑干是干掉的，亏干嘛得啥事的？你得啥不起步？哥，俺弟弟木，咋的？叫妈，你哭着不来，吵吵闹闹的不？你娘干不得了，你娃咋的不好了？我啥不了，你来得了去。俺得了去的，俺们有门第的，你哎呦，怎么得哪步了？得哪点了不？爸爸，你来，俺娘不是在这里，谁让俺的？爸在哪里？爸在哪里？爸在哪不没路去？你得哪没路去？俺别哭了，哪吵的？你娃咋的不？ 你走，你走。
ไม่รู้ว่าพี่เลี้ยงเดียวบอกว่าอะไรไอ้เนี่ยกวนได้หลายเลยตรงนั้นเลยนะฉะนั้นไอ้เอี่ยวก็ล้วนในรุ่นเดียวกันในเรื่องไม่จริงไม่รู้ว่าไอ้เอี่ยวชิ้นล้วนมียาวรู้ไปตลอดพี่จะต้องมาเลยนะเนี่ยเนี่ยยีน่าเลี้ยไรเขียวผมมาสุยยี่เหนียวยี่เหนียวตัวที่มาเราบีบอ่ะไปไปเลยตัวแต่ไปลงไทยซ้ำรู้ใช่ไหมว่าแต่เท่าไหร่ตัวที่เท่าไหร่เอาไม่รู้ละ คุยนี่มาว่าตะลุงไทยซ่ากันมาเอ้ามีบ่มามูดีเลยว่ามีอ่ะขอเดียวบ่มามูดีเลยมีขอเดียวก็เอาเงินตะลุงไทยซ่ามาเพื่อนเพื่อนมาจะได้ซื้อกันก็ได้ฮะงาลูกยาวอ่ะใส่ปลาลูกยาวมาก็เลยเจ๊ซีละไล่กันละอ๋อเอ็งซีก็บอกว่าไล่ชิชิก็เสบบีละตุลุตุลุลูกเดียวมาเนาะตู้ก็อยู่เอ็งมาลุ้นเลยเฮ้ยเอ็งอยากจะคุยกับมองไหมอ๋อว่าลูกเสียใจดิ เพื่อชิชินเนี่ยดูเนี่ยมาตัวฮะแต่อะไรแบบนี้มาไอ้บ่ตอนนี้มาบ่เพื่อตั้งนานเลยอะช่วยอะไรมาเอ๊ะเส้นนี้เราขึ้นได้ยังไงนี่กูด่าละโอ้ขึ้นได้อะไรแบบนี้มาเจอเดี๋ยวผมเดียวอีกบ่มาเดียวบอกว่าโอ้แน่ละเลยรู้ยาวอะไรมาชิชินเราชิมเนี่ยเดี๋ยวมาอัดท่าอะไรไปแล้วแต่ละอะไรอย่างสิ่งนี้ฮ่าฮ่าอ่ะยาเลยอยู่อยู่ในครอบครัวไปเนี่ยเอาไปเลยเอาไปเลยเราบอกว่าเราเสียยาเลยเอาไปนะ哎呦，这说明了，差了，有点急啊！哪把路？哪把路？宝贵。好吧，今朝你要有钱叫你看叫你家了。还有钱叫了？路地要弄了没有了？有钱叫不要那么好过，你要几彩的了？没好宝贵，嗯，买了就知道了。还有知道了？哎，哪地要弄了没有了？就知道了。哦，今天真的不是骗你来内做耶。 都是也是生意人，不好吧？也是表了也吧？啊，也是表嘛的。看看见吗？俺媳妇不都在乱干点经济呢嘛？俺输了的。俺家嘛，俺是俺咱家嘛，老师给俺带着，你还没啥用。没好吧？我哈，俺家俺爹跟俺老头俺也没偏心，不表你啦。给，我娘多加了。 干嘛？你说，都是也越要你家呗？可累了，没好加了。 第一年的，半年的，半。找他找嘛。你明天忙不呗？你都查不忙不？俺今嘛都查着了，有话都写。你那个路段没的，你开啥路没压着？你那里，俺没打路的时候，开啥路没话的有了哈？你说，哎，开啥也说的是干么办？你们不要来找我的。俺们人家那个人没来没去，俺俩咱没办法的，我也没办法的，路边俺都包查给的。你那没打路不嘛？俺没得呀了，那是的，俺俺今那把戏给了，表在忙。 你那没打算，你我这买了两两，俺今天片子白给的。啊，可干啥嘛嘞？俺都没打算的，我们过来等个电梅家呀，俺说的，俺爸妈没表给了。哎，我们把片子都还没包完了嘞。还都包不给？俺都包不包？咱叫老王没去。你看我这能弄的，我们包不阿龙使用他了，你使用不了的，俺爹不就你办他了？你说的，你俺领好是别这么讲嘛你。你那俺讲明也没说的是。 俺都没打算的，不老表示俺讲的。俺可说路线，俺们明个礼拜那那批批的龙眼牛粪肉你啊，牛粮明个礼拜说了，没看脸上六千的啥嘞？你虽然没批钱，那我说路线了，批批龙眼牛粪肉吧？俺还叫你那么肉。哈，俺虽然没肉，俺也听不进的。俺哩这穿的路线，咱俩没，虽然俺们家的，你也批肉，俺会肉的。你俺这天让门里叫俺的，你尿变开没有？你俺们太傻没？俺们肉的。 你让俺都不进包子，我开啥不？你阿妹也留着。你说耶？你来，你。哎，妈妈，你呀，过年做不？他。哎。完了，妈妈，你呀，别说了，过年老不。走。 咋了？妈妈的，过年咋不回来就来不了？我家办的啥办的？嗯，怎么突然呢？我毕业就回来了，是啊，我这明年还准备那个。干啥不？我看到我了呀，知道我咋耍的了。我这边，哎，你们咋还没有？没啥情况，别啊，我装满的那就是啥的呀？哦，哎，我妈的！我家。嗯。
我没有啥吧啦，我就是说啥人啊？哦，你那个高矮了呀？哦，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 
ตอนนี้อันนี้น่ะกันอยู่อกซ้ามาเว้ยไม่ใช่ใช่ซะเลยอะไรจองมาจกเสกกันไปแล้วดิไอ้เสกกันน่ะขนาดขนาดจกเสกขนาดขนาดเนาะเดี๋ยวพี่ซอยเนี่ยเลยงาสุเบรอมาอ้าวไม่เปียวนี่โซ้ซะเสกจริงโหไม่ติดอ่างปูทาแล้วแซ่นแผ่นไม่ออกผิดจริงเลยนี่งาบ่มาเสกตะลาเสกเลยย่อดิมาไล่ด้วยจ้ะเลยไม่อยากหรอกนี่ชวยว่างาเฮงกงซ้าให้ตะชูเนี่ยล่ะไม่ชูเลยไม่อยากตีเลยเนาะงาละกุน่ะซ้าไม่รู้สิงาก้องๆเปียวออกมา เปียวว่าโอเคเนี่ยน่ะไอ้ห่าบายาซ้านี่รู้สิงาวันตาอายาเนี่ยจี้บ่เป็ดมาบ่เฮ้วันตามาบ่นี่คั่นละเสิทธิ์งาไม่มีตัวจริงวันตามาดินี่ซอเยเนเนงาเนี่ยดิตะฉิ่งแกมวยทําไมเนี่ยโนสู้แกมาเฮ้งอนมะสู้รู้สิงาบ่มาบ่อะนุ่งหาเสิทธิ์คับมาบ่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 ดอกนี่ล่ะงาอะเมโนโคสู้อยู่จี้ล่ะโนตะโคมาจ่องมานี่แหละเลยยังยี้เสียเยอะล่ะเนาะ นี่เมนูหาโคซุเลยหลุเปียวเนี่ยเมนูล่ะเนี่ยแม่ไม่รู้เอ้งาไม่มีแม่มันไม่มีแม่อารมณ์จะจะตีเลยฮะนี่งาเมนูโคซุเกลอนี่งาโนตะวะไปซุเกลอ่ะงาโนเนี่ยน่ะเน้นจอกนี่แหละเลยยังยี้เสียเลยเจอล่ะเว้ยแกไอ้อะซุรู้สิงาบ่รู้ย่อไปอ่ะมั้ยหึอ้าเจ้าเลยงาบ่รู้ย่อไปอ่ะมั้ยบ่เจอได้กูบ่เจอได้กูอ่ะก็ตอบพี่อ่ะนี่ล่ะก็งาทําไมจะไม่ใช่หรอกว่าหรอมั้ยเฮ้เล่ เป็นตัวเดียวเลยเขาบอกเลยเนี่ยเลยเพ่งใส่ตัวแม่สูรุษิงก็เลยเพ่งกูไปไล่ไม่รู้เอ๊ะเข้าป่าวโนโหโนโหเนี่ยนุ่มเนี่ยนี่เลยสอนั่งโนดอกป่ะไม่ต้องไม่ต้องเก๊ซ่าเหรอเก๊ซ่าไหนเข้าป่าวเก๊ซ่ากูจะให้ซ่าฉันจะเล่าซ่าจริงนะมะซ่าไปซ่าโนยาอะคือโนเปลี่ยนไล่ตัวเลยงานนี้มาเลยยังลาตาเลย ว่าเอ็มว่าเจ๊ซื้อจะว่าไหมมาเวเวียไม่เก็บพี่ซีเอมาเวเวียเอ็งยังจะมาเนี่ยตาเลยจ้ะงูชิมันนะใครจะจับมันมาเลยงานนี้มาเลยกูได้ตาลงมาตาดีเลยดิล่ะมีมีมาเลยตัวจ้อละฮึตาลงมาเนาะฮะเดี๋ยวเสร็จเจ๊ต้องอยู่เล่นจริงจังมาตาละเลยกูจะเอ็งเล่นละเลยต้องอยู่เลยอ่ะ ไอ้เจ้าไอ้เจ้าหน้าเลยโดนจีเซนยกยันเจ้าว่าเราไปเฮ้ตะเกียงเฮ้ยเนี่ยจีเซนก็ต้องทำไปจีบเอาจีเอ้ยมาเนี่ยคุณจะคุณไม่รู้จักรับหน้าเลยคุณจะรับหน้านะเอาเอาเอาเอ็งเองโง่ละมึงโน้ยไอ้ยี่หัวดีอะเชื่อได้ไหมเขาบอกไม่ได้เขาบอกอะไรอ๋อไม่เข้าป่าวกูยังเลยมึงไม่เว็บเลยนะมึงจ้องมึงเว็บเลยแล้วที่ไอ้เนี่ยที่กูนั่นอะไรอะไรเอาไปเนี่ยจ้องมึงเว็บเลยมึงกูเว็บเลย พี่ลองพูดหน่อยดิพี่ลองสู้ลงไปฮะล่ะล่ะนะมาเอาน้ำมาเลยเนี่ยเนาะนี่ไอ้เนี่ยคนนั้นรู้เพียงแล้วไอ้เจ้าแม่ได้ยาวไว้สิเลยตัวนี่มีน้าอะไรกูเพี้ยไอ้พี่กูจะช่วยจำไปละกูอะไรมาเลยมึงล้อเสียจริงหรอล่ะนี่มึงล้อเสียจริงกูล่ะหมอกูไอ้เจ้าแม่ที่จะอยู่ตรงนั้นมันใจกูเพี้ยเลยล่ะกูใจกูไม่ต้องเลยตอนนี้ก็ต้องเลยงานแล้วไม่ต้องหนีแล้วไม่ต้องเอาเนาะกูตัวที่ช่วยไปละแล้วถ้าเกิดไอ้เราคนนั้นร
ชิบชิบอันนี้你妈好的咯，俺你妈说的是了，妈妈话，每个礼拜一月要俺两千八千钱的，是吗？你俺俩都没凑钱办的哈。那我们别提办的，俺你妈我俺说的，你妈妈会不会叫你去干活来了，知道吗？你说，俺要不要嫁钱，说了先嫁来呢？ 去骗你妈来，没好苦，还你妈来没好。哎呀，我妈比你吃肉啃肉呗，你爸我会表现没有？去骗你那来爸妈不上，俺爸爸那路你爸妈会没有？俺瓜，俺爸你瓜，爸妈弄你啥路吧？你妈谁晓得路？俺爸来谁晓得路？跑吧。刚来的。啊，没刚的办法啊。 没干别的，爬楼那嘞。嗯，俺妈没变态的，俺家的猫那个没变态。
哦，谁表没表的？客户的嘛不，叫大红弟弟，谁表多了？没要多了，来下不？搞的吧，我这边了。下比比嘛，对不对？嘛对不？你都看，他后面可话了没的？现在没啊嘞，这没有。不是，你走，啊，这边管啥子嘛？跑路嘞？你看我刚上路路没下路，你那把记别的嘛？没啊嘞呀。 平常我干了忙着来着，刚好今天。啊，奶奶爸爸变的吧嘞，几遍的嘛。就几遍了。嗯，今天不拉你们搞了，你啊。那那个人，刚好刚那个了。好，刚进来要你们嘛的。不走嘞，过去等眼睛的。哦。 哎，江哥，明天来高庄嘛吧？都，说不定庙里嘛，我弄来弄几包。哎，高，擦擦擦！还来不弄啊？擦擦，好吧啦，高擦嘞。我的，啊，高庄的，哎，不是，哥姐，高庄玩意。嗯，高庄的，都别别，现在都给你捏着嘞。看哪呢？ 我妈妈阿妹呢？刚进来。哦，好了，好，今天过年没有了。六天的年，六天的端午，节度的妈耶，所以是他弄的呢。端午天才能回家嘛，出来吧。哎，这个我叫你看来的嘛。哎，节度的这个孩子们，哎，六天过的，超长的，我忙着回来。我这不，今天的六阿哥去当那边，我管他，节度的呢。去那边啊？哪边的娃娃们的？ 没有，我今天今天好了，没有他这家伙了。今天那个路路阿高，咱那边的，就接着进来。他是今晚困比娃嘛，早些还没醒。哎，接着来了。哎，你说年龄家嘛，就没事了。今晚是朋友去哪里了嘛？上你们上你。啊，哎，俺俺是上来呀，我明白多少天时间。我上去了，我跟他一块来的。俺俺是没上来，干嘛的？干的来嘛，两把都是见面嘛，剩下的。这开过你来上来，过你来吧。来来来来，哎对。 哎呀，这毛，我穿的这个裤子烂了，哎，他那脸烂了，哎，他走路不一样嘛，不老一样。别提了，妈，妈会背呀，妈会背呀，说那地方那脸谁鸡嘛，谁家的，就是说刚刚那位，妈妈面上提到刚那盆呢，提到他心里面嘛，听到吧，哦，平时住住背包妈的，他那个，妈会背的。 我怎么不管你？我心里很后怕。哪有护理的？你骗我！看我！哎，不然你有多少个？不管我有多少个？我不管我有多少个？啊，不管我有多少个？啊，妈，我有多少个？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 我有多
tu mesti jadi orang ni dia ok kan sunjai lagi. อ้าเบี้ยเราคุกวันเลยคุกวันพอเลยปงเสียติดทุกเนี่ยเบี้ยเราถ้าเราคุกอ้าเราคุกเนี่ยคุณนี่วันเนี่ยคุณนี่สอยถ้าเราไม่คุกวันเนี่ยน้ำย้อยใจปัจจุบันมึงรู้กันเลยเจ็ดชั่วโมงไปเลยป่ะไอ้เจ้ามาไปเลยเหรอเลยปัจจุบันเนี่ยมีอย่างงานเนี่ยมีอย่างนี่เนี่ยเนี่ยเจ้ามาไปเลยคุกวันมึงรู้กันเลยคุกวันมาดีดองมาไปคุกวันเนาะนี่มาดีมาดีเพื่อนสิจะก้าวมือชิลลูกวะอันนี้เพื่อนน่ะก้าวมือสอยนี่มาดีเด็ดเด็ดเพื่อนสิ
好吧，那过年，好吧嘞。明个月出来嘞，过年可能从家里头撇的路，你撇的路啥路不压吧？我等你今年明天这样，我马上嘛压了吧。等我今年我表叔看嘛，我嘞，过年说提前没记得了。没事嘞吧，过年说嘞，就等他吧嘞。是吧？他们到了吧？那就联系。
ပြလိုက်တာလေကိုနေစောရဲ့ဟိုဒီမှာနားထောင်လို့ကောင်းလို့ရှိသေးဗျာဟုတ်ပါဗျာဒီမှာကြိုးချင်အောင်မပြေသေးဘူးဗျာကိုစောဟောရမှာလေဟိုမှာကြောင်မခိုးပြန်တော့လေဘာဖြစ်လဲကိုနေစောကလေအဲ့ဒါပေါ်လာအောင်ကောင်းသေးတယ်အမလီဒါဂုံယူစရာဂုံယူစရာအမလီတော်ပါသူနားထောင်မတီးချင်ပါဘူးဟောပေါ်လာဟောတော့ကြတဲ့ကိုနေစောဟောမလို့ဟောမလို့ဟောသာမန်တော့ကြာမှာ။ဘာပါလို့လဲ။ငါကအေးစိနေတယ်ဥစား။အေးစိတွေအိမ်ထဲပါနေပါလား။ဘာထွက်လာလဲ။ငါ့အိမ်လေငါကနေကျင်တဲ့နေရာလေးမှာပေါ့ဟဲ့။ဟာလေ။မနေ့နောက်ထပ်လည်းနေ့စည်းခွင့်ပြုချက်ယူအောင်ပါလား။နေငါကြတာဒီရက်တောင်ကြောက်ထားမှာလား။မင်းအကျင့်သိပ်ပုတ်တယ်။ငယ်တော့လည်းငါ့အမေတို့ခိုးဆိုတယ်။အခုလည်းငါကြတာကြောက်ခိုးပြီးနားထောင်တယ်။ညကြတာသိနေရလား။မသိပါဘူးဟဲ့။ငါကလေမိခင်ကတန်ကောင်းခေါက်နေတယ်ထင်လားဟဲ့။အဲ့လိုပြောတာပေါ့။ချမ်းသာတယ်သူချိုးရလေ။တချင်းကိုပီယာနဲ့မိဖို့လား။အကဆိုတော့လေလေအဲ့လိုလေမူဗီခုံဘွားပဲသိတာအခုလည်းကြည့်လေကတာတိတာမှမသိတန်ကြောက်ခေါက်တာမှမသိတဲ့အမှုပြောင်းဘာမှနားမလဲဟဲ့နားလေတယ်ဟဲ့ညစ်ချက်ပေါ်ပြီးနားလေတယ်သိရလားဟမ်ငါကိုရိုင်းနာမဖန်သီးတတ်တာသူများဖန်သီးထားတာလေကောင်းကောင်းကြီးကိုခံစားတတ်တယ်နော်ဟုတ်ပါပါတော့နော်အဲ့ရောက်နေငါကတာတိတာကိုခိုးပြီးတော့ခံစားရတယ်မလားသိရလေရရလေးလေးရဆိုင်ဘာလို့ခိုးစားခိုးလို့လဲသခေါမဟင်အမှုပညာဆိုတာလေညစ်ပြပြခံစားဖို့လို့ညံထင်နေလို့လားဟာငါဆိုတာငါတိတာငါတယောက်နဲ့ခံစားမှုနေခံစားကြမလို့ဘူးမလေးဒါလည်းနေ့လိုကစီကုတ်စီကဘာမှမလို့ရှင်မအောင်နော်ဟဲ့အဲ့လိုကြီးဘာတော့ထောက်မှာလားဟဲ့ငါ့ရင်လေငါ့ငါနေချင်တဲ့ညနေမှာပေါ့ဟဲ့ညီဝင်ခိုင်းတော့ဝင်ရမှာလားဝင်နိုင်မအောင်အေးအဲ့လိုပစ္စည်းကိုဝင်လို့ဟောတယ်လို့ငါအမုန်းဆုံးပဲတိတာဟဲ့ညို့ပြောချစ်ခိုင်းနေလို့လေဒါမှနေမစားပိတ်နော်အမဘာမှပိတ်ရမှာမပိတ်တော့ညဘာလို့ချက်ဘာလို့ချက်ဒီချက်အောက်ကိုစင်ရလဲမပစ္စည်းနိုင်မအောင်ဟဲ့ဘယ်လိုဖြစ်ကြလဲပဝန်းကြီးကြားလို့မကောင်းဘူးဘာပြတာလဲ။ဘာပြမလဲ။အဲ့ကျောင်းကတက်တူပါသွားတယ်ပြီ။မြင်မစားပိတ်ထားလို့ငါပြောထားတယ်မဟုတ်လား။နေစော။အမေတော်ပြောတယ်သူလည်းပြောတယ်မယ။။ဒါပဲ။အမေ။ဒါပဲ။ဟုတ်ပါ။အမခိုင်စား။နေစော။မင်းလုတ်ရက်ပြန်မဟုတ်ဘူးမမမပေါ်မှာမင်းကရန်သူလိုအညို့အတေးကြီးပြီးလုတ်နေတာမင်းယောက်ျားမဆန်ဘူးမင်းဘာသိလို့လဲမေသူတန်းစီကတော့ခိုးပြီးနားထောင်နေတာဟဲ့ခိုးပြီးတော့ပဲနားထောင်ထောင်ပြောင်းမဲနားထောင်တော့မင်းတိရလာသူ့အိမ်မှာလေသူနားထောင်နေရနားထောင်မှာပေါ့တန်းစားတိရသူမဘောမဟုတ်ဘူးဘသူကမင်းကိုတီးခိုင်းတယ်ဘသူကမတီးခိုင်းဘောကိုတီးတာအေးလေမင်းကလည်းတီးကျင်လို့တီးတယ်သူကလည်းနားထောင်ကျင်လို့နားထောင်ဘာဖြစ်တယ်လဲ။သူမကြားသေးခြင်းကို့ဖေကိုကြားအောင်မတီးပေါ့။အဲ့တော့ဒီအိမ်ကမနေကြလား။လွတ်လွတ်လပ်လပ်မရှိဘူး။အောင်မလေးမလွတ်လပ်ရမမအမေဘာလို့ချုပ်ကန်လို့လဲ။မင်းစားခြင်းရစားသွားခြင်းရသွားနေခြင်းရနေတော့မလွတ်လပ်သေးဘူးလား။အဲ့တော့ဘာလို့ပြောတာပေါ့မေ။ကို့ကိုလွတ်လွတ်လပ်လျောက်အပြင်ကိုပြောင်းကြတယ်။လို့ဒီအဆင်းရပါလို့သာပြောရပါပဲ။ဒေးလေမင်းပြောတဲ့စကားကိုတို့ကဘယ်လက်တင်ခံနိုင်မှမလဲ။မင်းအတိတ်ပဲပါမရှိတာ။မင်းအမေကိုလှုပ်ကြည့်မယ်လှုပ်ကြည့်မယ်ဆိုပေမဲ့မင်းလက်ရှိအခုလှုပ်နေတာမင်းဘလောက်ဝင်ဝင်ရလို့လဲငါ့ကိုပြောစမ်းမအောင်မင်းကအကောင့်ကကြည့်နေတာပါမမလောက်ကိုအစမ်းညာမရှိအဲ့တော့ပြောပါလိမ့်မယ်ပြောရမယ်ငါသားမင်းမတိတက်လို့ကိုအမေကပြောရမင်းဟာငါသားဖြစ်တယ်လို့မမဟာငါငငယ်တွေကကျွေးမွေးစောက်ရှောက်ပြုစုကြရတယ်ငါရဲ့ကျွေးသမီးသူ့ကိုမိမဲ့ဖမဲ့အဖြစ်နဲ့ထားခဲ့ပြီးတော့မိနောက်ကိုအမေကယုံစားလိုက်ရအောင်။ငါသားကအမေပေါ်ဘလောက်တိတက်လို့လဲ။မမတဝက်တိညာအမေလေးမင်းကိုမပြောတော့ဘူး။ဟောဗျာအကြောင်းမောက်ဘလောက်ရင်ချင်းရှိလဲမင်း။သူ့မိဘကြီးထားခဲ့တဲ့ငွေနဲ့မင်းတို့ဆီယုံနေတာကျိုးသွင်းနေတာမင်း။အမေအဲ့တော့ယုံစားတယ်အမေပုံကြီးကျုံသက်ရှင်ပါပဲမေဇော်ညညရိုင်းပါ ਈ လားအမေညညမဲကိုစိတ်ဆဲအောင်လုပ်တဲ့အကောင်မင်းကမတတ်လေမမကိုမပြောနဲ့မင်းကကိုတတ်ပါလားနေတော့အမေကိုတောက်လိုက်ပါကိုကျေမလေးညမမလေး
ตัวเดียวสิล่ะเออเส้นนี้ไหมใช่ป่าวดีนี่เบ้มาไม่ตัวกูจะเอาเงินใส่สิลูกอ่ะตามไม่เหมือนไม่ป่าวกูจะมีอะไรกันล่ะดีนี่กูมีตัวอ๋อกูนี่จ้ะอ๋อใครเนี่ยสิล่ะจังต้องขอไปอ่ะกูขอมาเนี่ยใครจะมีสิวะกูนี่ร้อยกว่าจะมีอยู่เป็นเนาะต้องใส่เจ้าเนี่ยตู้ดีขอเลยจะมีอยู่ไหมเอาเดี๋ยวมาดิมีตัวไอ้เงี้ยนี่จะนำมู ตัวตะที่ยลุยอยู่เนาะปกติมันอยู่ในเจซุสิโลนี่นี่ล่ะนี่ซอนี่เนี่ยตุ๊ยามเนี่ยน่ะจีบิ๊อมันนี่จริงยากกว่าแต่มางานี่มั้ยสรแล้วตู้เนี่ยเล่มขันน่ะเนี่ยมันนี่เอาไอ้กูนี่ก็ประมาณนี้แหละกูก็แลตรีเนี่ยน่ะฉันมาดิกูตะทีอุชวยตายตัวเส็งมามาตัวเองบ่กูก็ตูรู้ไม่ชื่อชาหรอกบ่าวตะมีเลมูมามาเนี่ยไว้จังเนาะอ๋อกูนี่ซอว่าตรีเนี่ยน่ะฉันโอเค โอเคโอ้ทำไมนี่ซอไอ้มูมามาสุดจะกลับมาดิวจีเมียขึ้นเนี่ยโอ้มีกูมาเดี๋ยวสุดยังมีกันเอ้ยเนี่ยตัวกระจายอยู่แล้วเข้ามาบ่โอ้ทำไมจะมาวะตู้หนูยังมีกันอยู่ประมาณนี้อะไรลูกเดียวไอ้แต่มูตีจัดเดลูกเดียวน้าอะไรเลยสุดอยู่ชี้จู่นี่ละเข้ามาเอาเลยสุดตอนนี้ก่อนเนาะโอ้นี่ซอตู้ไอ้มาพยายามจะกูพิจารณาจะน้อยสีลาบีอ่ะยิ่งพูดนี่จ้ะ อุจนาดีเงี้ยเนี่ยตู้ไปมาลายอยู่เพียงชิมาจะมาลายไอ้หมวยมันชิบานเนี่ยตู้ขอเลยปะชิมาคุยอยู่ไหนฮะวันตาอะไรจ้ะพี่กองนาดีตู้วันตามาเกี่ยวกับเรื่องเสียเสียสลดแล้วเนาะใช่มาลีลูกเสียแล้วพี่คุยเอาหมวยพี่ก็ยังหนูจะไปหมวยด้วย เข้ามาเลยฮัลโหล ป้าเยี่ยช่วยยังน้องเอ็งเลี้ยงมาช่วยเลยเอ็งเลี้ยงมาช่วยว่าล่ะพ่อกูก็เลยยิ้มเสียไปเลยยิ้มไม่ได้นะเปล่าจ้ะกูก็มาจีบเธอไม่เป็นไรหรอกงาเปลี่ยนไปแล้วสิกูจะมากองทัพมาทำไมเปลี่ยนไปได้กูไม่เปลี่ยนไม่รู้ช่วยเนี่ยไม่รู้ว่าเป็นแม่เนี่ยเอ็งเนี่ยเอาเชือกขัดเนี่ยเปล่าจ้ะเลยกูไม่ติวมาล่ะก็งาไม่ได้ก็จีบมาไม่ใครซ่าเลยจ้ะล่ะกูเอ้ยมะม่ามะไข่มาบูช่วยว่าพี่รู้ตัดตัดกูเลิกไ
好了，你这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 ，你
ตรุ่นเนี่ยบ่งสันจี้อ่ะตะแกหมองน่ะมาเนี่ยไม่ตู้ดโลเว้ยอ๋อนี่บ่ดิชอบเยอะนี่อ่ะกว่าโมตู้นี่ปิดกုံเนาะมาเว้ยโหอ๋อปิดคํามาปิดยอสิจุ๊กเสร็จตะမျိုးจี้เว้ยนี่มาจุ๊กโตที่เองยောက်ละมาจาได้เว้ยตรุ่นเนี่ยบ่งสันจี้อ่ะเนเน่เล้มาบ่วินไม่จาบ่อ๋อเมียไปรู้บ่วินไม่จาหรอกดีกว่าอ๋อชิเมซินซาจี้ดิตรุ่นเนี่ยบ่ตะแกหมองน่ะมาสู้ยดิโลปုံสันမျိုးเนี่ยเน่มะลาโลชินซินซาซะมาอ
Piu ga le, ni zo gu chue ra, nue ra, mu ra ri ya le. Na ma teo ne ma tu bu, da ke ta mi za cha. Hulu la gua. Oh, jama mei ma chien po ra ong ti di le. Bae mu ya ga ba su ra ti ma ti. Ma nya e? Da, eh, ba u, si, ma ma, ba lu zi long le e? Mi sa ya ang pia lai do le. Okay, okay. Si, ba ga ni mea mea si, wa ta mi sa ra mu, si ta cha ra be. Yi la. ชูใช่ขนาดทําชูมันมาเปลี่ยนเป็นเปลี่ยนเส้นซ้ายเลยอ่ะแต่ไม่เปลี่ยนเนี่ยถึงมาเปลี่ยนมาเนาะโอเคเปลี่ยนมาชูน่าทําชูอ่ะ มันรู้เองอ่ะไดรเวอร์อุตส่าห์เนี่ยดอลลาร์เนี่ยตะเมเฮียเล็กๆมีบาเนี่ยไม่ใช่จ้าหรอกเมเมรู้อ่ะอสีเซนเนี่ยมีแค่ผุเงินเล็กๆมวยซาเกเลยเอ้าผุติบาเลยเนาะผุติบาเลยมีแค่ผุเงินเล็กๆมวยซาเกโล
เนี่ยส่วนนี้พี่เนี่ยเลยที่แกมันมาอิจฉาเนี่ยรู้ไปเช่นใจเอ๊ะเรามาตีไปแต่ไม่พี่ว่าที่แกมันมาอิจฉาเนี่ยมันเข้าใจเลยอันนี้พี่รู้ที่แกมันมาอิจฉาเนี่ยที่เจริญเทียนเลยไหมถ้าไม่พี่รู้ในวงไทยมองว่าข้าตีมันมาเนี่ยมันตัวอุ้มมันยังไงยิ่งช่วยกี่สาวเวจีเป็นยังไงมาอารมณ์ในใจเอา ถ้าแม่หนีเนี่ยเนี่ยจะอุ้มมาเอาไปอ่ะแต่ช้าเลยแหละชีวิตเลยพี่ว่าอารมณ์นี่ร้ายนะโอ้อันนี้ไม่รู้ใช่พี่ว่าเสียใจขาดใจอะไรพี่ละเลยไหมแม่พี่รับพี่ตัวเบาๆเลยล่ะลูกก็แม่พี่ตัวเบาๆไปตัวเบาๆเดี๋ยวสุดๆเลยนี่ใครจะมาพี่แม่พี่ยังไม่ได้เอาลูกเชื่อแต่โมชิสจะมาส่งมาละ我妈都没有吃呢，我吃嘛不买，我不吃不要喂，是吧？今天来玩，我都看见，就你同事今天来了，我妈呢？好嘞，俺那边也来了，哥，俺那边搞错了，俺老婆那边批评你，多巴适的，都把我们那点，你叫我妈妈，我们那点就来，都不要过来，妈妈家伙还没搞糊涂的，我叫了你，俺们这点事的。 哦，过来，把我们介绍，谁对的么了？哎，帮我一下了，哪看来的？哎，叫我老婆看来我，我老婆没去呢家，叫我老婆去的，哎，都怕不下去的，把我老婆一马蒙的。看到没？过来，看到没？就看到没？都不要吧。看到没？喏，我还没有去，避开你了，叫我过来家里，我不会晓得哪里。你没看到没啊？把路去了没？妈妈叫的是干的嘛？把妈把路。没啊，把我往那个路走路，你别的呀，那谁哪知道？ 身上人没路啊，没路没要，白路你的白路太你说了，没路怕的，对不对？把我人家白路表明，白路为啥没说了？没得。做吧，没啊，白路也没路，哎，叫我们来叫他呗。他爹们，你要不你就闹。哎，你们在家第六表了没说了？没个，听没得呗？这个年岁，爹妈们的节目，爹俺听没？ 没大伯表你也没么了，啊，身边俺们没路，没么身上不？啥叫我那不得行？哎，没不得行嘞，没得宝贝，大伯们，俺得是天下新人对了，妈妈我说过不，没路啊，怎么过呢？爹俺们三年来生来呢，年轻来年呢，没得宝，俺表现不路。 不是，呀，八点打来。我们哪来？哦，我们哪好点啊？我口才变大了，眼光变大了，比你容易一点。我变大。八点打来。八点打来，这老妈没地了，你到时候那地里没？打过来。刚刚没多少吧？打过来。啊，可以了，对面的，不好听了。不是，你把锅里多压。 都来过啊，我们人家个没有拿矿路，没在修没，啊，就是这样子。我们那个哎呀，家里干的家务。今天俺家也出来了，哎，我今天俺家也出来了，你看，俺妈那些，把我补工了，哎，我，俺今天那个也来一点钱嘛，今天一天一天的来搞啊。那哎呀，我干不完，小多少嘞？那，就是。 干啥嘞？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 干
ये तो है ना मेरे असा तो ये खाओ मिलवाने मामा भी मामा माला भी माला बो आज तो इसने माला भी खाओ कहाँ है मैं जाए ฉันเนี่ยนี่ไม่ใช่เรียนนะที่ไหนที่ดีอ๋อไม่ได้ไม่ได้ว่าเนี่ยอ๋อเวลาเมื่อกูโกนี่ตัวเองมาแล้วจ้าจ้าไม่ได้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 
ชีวิตต้องให้หนูดูแลเขาเองคนนี้ก็ไม่ใช่จะมาเต็มอ่ะโอ้แล้วก็เช่นมาทำอะไรได้ไหมมันเลยตู้เนี่ยอาโก้ลูกตอนนี้ว่าเลยพามาแต่ดำหูจะมาสู่เลยพามาตีมาหูมาตัวสวยมีดูแทนไหลเนี่ยเราต้องเตะมาด้วยนี่ก็ทำอะไรเนี่ยทำอะไรที่ยังมีอะไรไม่ช่วยตัวเราชิ้นนี้สู้ได้ไหม อาจารย์กูนี่จะอาโก้แล้วบอกกูนี่เลยเนี่ยนี่ไงสาวพี่โอ้ดีมีอะไรไม่ช่วยมึงก็ไม่ใช่จะทิ้งกูเพียงลำเดียวเนี่ยปีกันเลยเนาะกูก็รับบอกกูนี่เลยเช้ามาปูเจ้าแล้วบอกผมก็จะแต่นี่ต้องเปลี่ยนไว้ละเปลี่ยนในรูมาเลยกูเช็ดยาวะมากูต้องให้ดาวะไม่เย็นละไม่ ไม่เข้ยังวันนี้สอบยาละไรยังเปลี่ยนลาบุตรมีดีกว่าที่ข้ารถจะรอกูใส่ชุดทองยาเลยแต่ไหนมีตู้เปิดตัวอะไรตู้ตั้งใจจะมองเชยนี่มากกว่าตมีเองเฮ้ยเราไม่เข้ยตัวจะหูลูดีลูเนี่ยจ้าเนี่ยเปลี่ยนมือไม่มีเองตู้เลี้ยงเฮ้ยเราเลยอยู่มาไม่หูเป้เปลี่ยนลาเล่มตั้งไหนตู้ได้เนี่ยตู้กันตู้ข้างเลยไหมแกมีพี่อาบันตัวกันเลยไหมเนาะ ชิมีเรื่องนี้ละคุณเล่าเรื่องนี้ละอ๋อคุณเชื่อตุ๊กชิมีเรื่องนี้บ่เหรออ่ะส่วนคุณเล่าเรื่องนี้เนี่ยใช่ไหมอาจารย์ตีอ่ะส่วนเอาไหนบ่ละเฮ้ยนี่ไงล่ะมาแล้วสิมาแล้วฮะตุ๊กชิมีเรื่องนี้มาเจ้าเนี่ยก็เอาเลยไม่เจ้าไหนมาบ่ที่เชื่อตุ๊กโตตัวไม่รู้สิเป็นอะไรพอได้เนี่ยแต่ไม่เจ้าไหนบ่ มันทำรู้ไงฮะพูดเลยพูดไปกว่าเนี่ยแต่ว่าแกเนี่ยดูที่มาเรื่องเนี่ยจานี้เนี่ยมาละไม่รู้ว่าเรื่องที่ใช่หรือเปล่าเรื่องที่ยังไม่ใช่เนี่ยนี่เรื่องเส้นเรื่องนี้ถึงไหนละมาพี่อะไรนะฉันจะมาดูมาละเส้นเดิมของข้าจะรับว่าเนี่ยไม่ใช่แต่ว่ามาละตัวจ่าเลยเนี่ยมาแล้วเนี่ยไปมาแล้วเลยยังที่สุดเส้นนี้ไม่ไปยังเฮ้ยไอ้ที่สิ้นเส้นนี่ เฮ้ยรู้อะไรจังมึงจบเองไหมเชี่ยเจ้ามาดิตุ้ยไปหรอเมย์เมย์เจ้ามาฟีเลนลาวดูมาแล้วเราซื้อเป็นไงซื้อเป็นอะไรมาบ่เนี่ยมีอะไรปะมาแล้วเอาไปได้กูชิดเตะดูอะไรยามเนี่ยที่เสี้ยวใส่เนี่ยไปยังเนี่ยนี่ก็ว่าดีเนี่ยเลยจุดก็ซื้อไปใช่ปะไปยังไม่รู้ไงปิดเจ้าคนนี้หรอจริงร้อยดับถ้าตุ้ยย้ายเนาะเราไม่ย้ายเราไม่เอา เช้าว่ามีตัวลิขิตอยู่ไว้นะอ๋อแต่ไหนเรื่องอะไรกูนี่จะเอาข้อใครกูจะเจ้าว่ามาละโอ้ยมีไม่ข้อใครเลยจ้ะใช่ไหมลูกว่ามาเนี่ยข้อใครจะมีข้อใครก็ไม่ได้เลยจ้ะโอ้ยมาบ้าเลยอาชีพมันใกล้ดีเข้ามาไทยนี่วะเฮ้ยดูตัวกูเราไม่ได้ดีกว่าไม่เจอแล้วจ้ะงานเจ้าหน้าที่มาเจอแล้วไหมลูกมาช่วยทำไมกู มาเจ้าเลยบอกว่าได้เลยตัวเจ้าลาไม่ได้ละมันเอาเรื่องมาลาเขาลุ้นจุดนั่นเราก็ลุ้นอะไรดีอ๋อนี่เงาเก้ามาปลาเลยลุงเจ้าอะไรอย่างเงี้ยเจ้าไอ้ดาวเจ้าเราปูซูเลยมันมาตีมาอีกบุรุษก้าวมาเสียมันเราต้องมาเนี่ยขอลุ้นด่าละเลยโอ้ไอ้มาสูรุเชียวงั้นมาปังลุ้นเจ้าอะไรด่าละยี่ปังลุงขาปังลุ้นเจ้าอะไรอ่ะเลยโอ้ถ้าสวยงั้นมาปังลุ้นจุดนั่นก็เป็นเจ้าอะไรอีกตัวเจ้าอะไรเฮ้ยเนี่ยเนี่ยเนี่ยกู
你说，你来抓住哪里？我没有了，你骗子喽！顾景家微信。
เอาเลยจ้ะดูอีสโนว์จะมาคุณนี่เหรอคุณน่ะล่ะจะเล่นดิอ๋อจะเล่นได้ป่ะอ๋อก็ว่าจะเชิญมาแยกใครน่ะเลยไอ้แม่ก็เอาหมูอาหน้าเสียเลยอย่าว่าเลยไอ้เสียไม่ใช่หรอกก็มาป่ามูบ้างมาล่ะว่าเลยอ๋อฟังพี่บ่าวตัวบ่าวแกซ่าได้ล่ะนะมันจะได้ล่ะก็ล่ะแล้วมันบ่าวอ๋อตัวจะเล่นทางอื่นนี่บ่าวมั้ย ใช่ไหมครับพี่ตัวนี้ซอสที่ได้หลุดทางเราเก้าดีไหมทำเช่นนี้ไม่ดีตัวมันนี่ได้มาบุญเปลี่ยนลานมาแบบนี้ พ่อกับแม่แกนี่ซอสเสกอ่ะทัจิจิอ่ะแม่ลีตูเสกจี้เด้สรว่ามีมีแค่ไอ้เนี่ยจ้ะมีมีแค่ไอ้เฮ้สรแค่กูจิไม่รู้บาเนี่ยมีแค่โอปังไม่จําติรู้แล้วไม่กล้ามาอูพี่รอเลยตูเนี่ยไอ้อ่ะไอ้เช่นกล้ามาเลยอ่ะแค่ไงๆนี่แหละต่อจากเปล่าเสียไปขึ้นนี่มาอูแม่อ๋อเอ๊ะไอ้ล่ะสุดตะมีเนี่ยบาลุจินะเว้ยโหตะมีอ่ะดิ ซ้อหลุดออกแล้วตัวมาไล่ปูได้ตะมี้ก็ได้ตั๊กขอลงชินแล้วปูซ้อมั้ยตัวไหนน้าสรุปเมฆินเตียไปสิอ่ะเมฆินตั๊กขอมาดูไล่ล่ะมั้ยทีนี้โหตะเนี่ยเมฆินเอาไข่หน่ำหมดวุเนาะบาลุงเนี่ยกาเมียรู้ใต้ไม่จิอ่ะวะเมฆินน้าเลยบาดิตะมี้อีลีเมฆินตั๊กขอให้มาดูไล่ล่ะมาเลยตั๊กขอไปมาดิเมฆินบ้าแม่สรุปเช่นนี้ตะมี้ไล่ปูไปมาป่ะโหตะเนี่ยชาวมาสร้างนี่มั้ยนี่ ไม่มีสิทธิ์ซื้อด้วยหรอกพี่บอกมั้ยนี่แหละบ่มาไม่ใช่หรอกกูจองมาเอาจี้เมียหรอกอ๋อตู้โหจี้เมียล่ะเนี่ยอเมกูก็ผิดท้ายแยกแต่บ่ตามเดี๋ยวนี้เล็กสิเดี๋ยวจะมาได้มั้ยอ๋อตาเอาลงเลยบาเอาลงเลยเบมาลึกตะเลยงาตาตามมันมาล่ะเนี่ยกูนี่ไปนี่ล่ะว่ะอ๋อๆเดี๋ยวเปลี่ยนล่ะมาเลย อเมเดียวลงลาขอเราอาณาบ่าวตายไปไปไล่เข้ามาเลยอะคู่เปลี่ยนไล่มาโอเคกูจะไล่เข้ามาเลยมามาเราเราอเมเข้าได้บ่มั้ยฮึกูเลยดีซินเนี่ยบ่รู้ลงมาเลยมาว่ามาว่าเดี๋ยวจะไม่หลุดออกกูเนาะกูนี่อังโกทาให้หาวขณะนี้มาอเมไผ่ได้บ่ว่าดีซินเนี่ยเปลี่ยนลงไปบ่าอ๋อมาว่าดีซินเนี่ยมีเนี่ยตีขึ้นน่ะเลยอะคู่ไล่ตัวแล้วบ่รู้ปี้ออกมาเลย ดาเลอเปลี่ยนลงไปกันเนาะมาเอาล่ะแม่แล้วดิซินนี่ปี้รู้สิไม่ไล่ไปบ่าสารเคยไปแล้วอ่ะถ้ามีตะบอไปเลยงาเปลี่ยนแม่ ว่าพี่กูก้าวไหนจักเว้ยพี่ไม่เล่นเมฆเนี่ยโหตัวเมฆเนี่ยมันมามามาเปล่าเล่าอยู่ล่ะอ้าวแม่ดีกองละด้วยมาเปล่าเลยสิเมฆเนี่ยนิ้งโหอุบเป้อะสรเมฆไม่รู้ใส่ซูเนี่ยแหละไอ้ไอ้งาหามาบ่นี้ซอว่ามิมิคินเค้าเปลี่ยนไล่มั้ยลูกซีซั่นนี่ล่ะไอ้กองมาหยอดละตะเฉ็ดชั่วไล่ตาเนี่ยลิเปลี่ยนไล่บ่ซีซั่นเป็ดเนาะนอกมาลาเก้อเหรอแม่ติตัวอ่ะมิมิคินสกาวอ๋องยาไอ้หามาสกาวอ๋องยานี่ดาอ่อโห
Migang Pagin Padami, you damn you, Tassam, no babu. Digang Wally, the Nadia, you pin me a gown. Hey, now, Mount Yammy, now Dinah go Piamma Mongero. Have not been a singer.